హలో ఫ్రెండ్స్, మన నాటుకోళ్ళు పిల్లలు చేసిన తర్వాత ఆ కోడి పిల్లలు హెల్తీగా ఉండాలన్నా, మరి వాటి యొక్క డైజెషన్ సిస్టమ్ సూపర్ యాక్టివ్గా ఉండాలన్నా మనం వాటికి ఇచ్చే దాన లేదా వాటర్ మీదనే ఆధారపడి ఉంటుంది. ఆ కోడి పిల్లలకు 3 రోజుల వరకు నీటిలో బెల్లం కలిపి పెట్టడం వలన వాటి యొక్క డైజెషన్ సిస్టమ్ సూపర్ యాక్టివ్గా ఉంటుంది. కోడి పిల్లలకి మక్క గడక పోయడం వలన తొందరగా జీర్ణం అవుతుంది మరియు వాటి యొక్క పెరుగుదలకు తోడ్పడుతుంది. కోడి పిల్లలను 10 రోజుల వరకు జాలిలో వేసి ఉంచాలి. ఇలా వేయడం వలన తొందరగా రెక్కలు వచ్చి అవి యాక్టివ్గా ఉంటాయి మరియు 10 రోజుల తర్వాత వాటిని బయటికి వదలాలి. ఇలాంటి నాటుకోళ్ళకు సంబంధించిన వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే లైక్ చేయండి. ముందు ముందు నాటుకోళ్ళ వీడియోలు పెడతాం.